สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 9 วันศุกร์เนาะค่ะ เจ๊ตาลงให้ก่อน 1 วันเนาะ เลขล็อกโฟกัสค่ะ ที่ผ่านมาเป็นจั่งใดเนาะเอฟซี เลขล็อกโฟกัส 653 สามตัวบน 76 ล่างค่ะ เข้าไปตรงๆ เนาะค่ะ บ่แม่นตัวเน้นตัวเจาะ แต่ว่าตรงๆ วิ่งรูดเข้าไปหนึ่งตัว 7 ตัวเดียว ล่าง 76 ตรงๆ ค่ะ แบบบ่ได้กลับ เลขล็อกโฟกัส เอา เอฟซีมีไผตามล็อกโฟกัสบ่ค่ะ มีไผได้ไผหมานนำล็อกโฟกัสบ่ วิ่งรูดของเพิ่นก็ถือว่ายังบ่ทันหลุดเนาะค่ะ วิ่งรูดยังเข้าอยู่สองงวดค่ะ สองงวด เจ๊ตาให้เบิ่งสองงวด ของเพิ่นบ่หลุดค่ะ สองตัวมาหนึ่งตัวเนาะ วันที่ 7 เข้าไป 76 ตรงๆ ค่ะ แบบบ่ได้ต้องกลับกับเลขล็อกโฟกัส ไผจะตามต่อเตรียมแคปหน้าจอค่ะ มาไปต่อกับล็อกโฟกัสวันที่ 9 เนาะค่ะ วันที่ 9 ล็อกโฟกัส ไผจะไปต่อกับเพิ่น ลาวพัฒนา เพิ่นให้มาวิ่งรูด 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หาง 46 47 28 29 ค่ะ เบิ้ล 44 22 สามตัวค่ะ สามตัวสามหาง 247 428 429 สามตัวเนาะ วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 4 กับ 2 วงกลมให้ท่อกัน เลขล็อกโฟกัส สองตัวค่ะ 46 47 เน้นสองหาง เน้นสองหางค่ะ 46 47 ล็อกโฟกัส สามตัวเน้นหนึ่งหาง 247 ชอบกะจัดค่ะพี่น้อง ขัดกะผ่าน เลขล็อกโฟกัส เอฟซีของเพิ่น ผู้ใดตามแน่ แนวทางใหม่ของเพิ่น แคปหน้าจอไว้ วันที่ 9 เนาะค่ะ รุ่นใหม่ไปต่อ มารุ่นใหม่ไปต่อ วันที่ 9 2 ทุ่มครึ่งค่ะ เป็นวันศุกร์ ลาวพัฒนาออกเนาะ 2 ทุ่มครึ่ง จับตามองเบิ่ง วันศุกร์คือเจ๊ตาว่า 44 22 ค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ 44 กับ 22 วันศุกร์ เบิ้ลจะมักมา เอาแคปหน้าจอค่ะ ไผจะไปต่อกับล็อกโฟกัส กราบขอบบุญขอบคุณล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกโฟกัส เลขล็อกโฟกัส ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อเป็นของใคร เลขลับวงใน เลขลับวงใน เอา เอฟซี เลขลับวงใน กราบขอโทษขออภัยหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เอฟซีลับวงใน เพิ่นคอมเมนต์เข้ามาขอให้เข้าทุกตัว หลุดไปเนาะพี่น้อง ขออภัยเอฟซีหลายๆ แทนเพิ่นเนาะค่ะ เลขลับวงใน 653 สามตัวบนเนาะค่ะ 76 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไปค่ะพี่น้อง หลุดไป ขออภัยแทนลับวงในเนาะค่ะ เจ๊ตาให้เบิ่ง ลับวงในวิ่งรูด 5 เข้าไป 38 3 กับ 8 เนาะค่ะ ที่ผ่านมาเนาะ ประวัติสองงวดค่ะ เจ๊ตาให้เบิ่ง ประวัติลับวงในสองงวด ไผจะไปต่อไปใหม่กับเพิ่นวันศุกร์วันที่ 9 เนาะค่ะ เป็นวันที่ 9 แนวทางใหม่เพิ่นให้มาแล้วพี่น้องเอฟซี เลขลับวงใน เตรียมแคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขลับวงใน กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ก กราบขอบพระคุณเป็นอย่างสูง เลขลับวงใน ลาวพัฒนาวิ่งรูดเพิ่นให้มา วิ่งรูดค่ะ 9 กับ 0 9 กับ 0 ค่ะ สองตัวสี่หาง 95 94 02 03 ค่ะ เบิ้ล 99 00 สามตัวสามหาง 094 095 0902 ค่ะ 902 ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง เลขลับวงใน แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น วันที่ 9 เป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ค่ะพี่น้อง ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้ เอาไปลุ้นกันใหม่เนาะค่ะ ลุ้นกันใหม่ไปต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอ ลับวงในแล้วมาไปต่อค่ะ ไปต่อเป็นของใคร เป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง ลาวพัฒนาที่ผ่านมาค่ะ ลาวพัฒนา วันที่ 7 เนาะค่ะ 653 76 ล่าง แนวทางพ่อเก่งเข้าไป 7 ตัวเดียวค่ะ วิ่งรูด 7 ตัวเดียว สองตัวไม่เดินค่ะ เบิ้ล สามตัวไม่มาไม่เดินเนาะ กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งหลายๆ เนาะค่ะ ที่ของเพิ่นหลุดไป แต่วันที่ 5 เพิ่นก็มาอยู่เนาะพี่น้อง เข้าอยู่ค่ะ วันที่ 5 ไม่หลุด สองตัวก็มาหลุดวันที่ 7 แนวทางพ่อเก่งเนาะ เอฟซีผู้เพิ่นเข้ามาใหม่เนาะค่ะ ผู้เพิ่นเพิ่งมาตามแนวทางพ่อเก่งก็พิจารณาเอาค่ะพี่น้อง ชอบของผู้ใด ชอบก็จัด ขัดก็ผ่านเนาะ เบิ่งเอาแนวทางของเพิ่น เอาที่เฮาชอบนะ มีเอฟซีเพิ่นว่าจะตามอันแนวทางพ่อเก่ง เบิ่งของพ่อเก่งเนาะ ก็พิจารณาเอา มาต่อเบิ่งแนวทางใหม่ของเพิ่นค่ะ แนวทางใหม่ของพ่อเก่งเนาะค่ะ แนวทางใหม่ของพ่อเก่ง ลาวพัฒนาวิ่งรูด แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งวิ่งรูด 2 กับ 1 ค่ะ 2 กับ 1 สองตัวสี่หาง 24 25 16 17 ค่ะ เบิ้ล 22 กับ 11 สามตัวค่ะ สามหาง 216 124 125 วิ่งรูดค่ะ 2 กับ 1 วงกลมให้ท่อกันเด้อค่ะ 2 กับ 1 สองตัวสองหางค่ะ เพิ่นเน้นให้ 24 กับ 16 สามตัวค่ะ สามหาง 124 แคปหน้าจอค่ะ ไผจะตามต่อกับแนวทางพ่อเก่งเนาะ แคปหน้าจอค่ะ ไปต่อ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นก็ให้มาตลอดเนาะ กราบขอบบุญขอบคุณหลายๆ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้องเนาะ มักแนวทางเดียวกัน ชอบแนวทางเดียวกัน ทั้งเอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามารับชมรับฟัง มากดติดตาม มาคอมเมนต์ มากดไลค์กดแชร์ให้เนาะ กราบขอบพระคุณเป็นอย่างสูงทุกคนค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะพี่น้อง ดูแลสุขภาพกัน หนาวมาอีกแล้วค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ